얼굴만 보면 임꺽정인 줄 알았어요. 네, 아주 뭐 지금 뭐 임팩트가 강합니다 지금. 어떻게 귀염상이시네. 저 나이가 내일 모레 40이라서 내일 좀 모레 부끄러워요. 40? 그런 말 들으면. 아, 진짜? 네. 야, 10년 찍은 거지. 진짜 너무 저 대조적인 두 분. 예, 뭐 인상으로는 이 두 분이 평소에도 냉부를 많이 즐겨 보시는 것 같은데요. 개인적으로는 약간 가문의 영광 같은 느낌도 있어요. 왜요? 냉장고를 부탁해 핫하신 분들만 나오는데 네네. 저는 이제 약간 조금 비교적 음지에서 비교적으로 저는 걸어다닐 때 약간 이렇게 걸어다니는 편이라 예. 뭔가 기분이 되게 좋았습니다. 예. 아유, 저희가 영광이죠.